হ্যালো। আরে, তো কতক্ষণ থাকি ফোন করিস, ফোনটা কেন তুলিস না রে? কেন, কি হয়েছে? আগত মোবাইলটা খুলিয়া খবরটা দেখ। আচ্ছা, মুই দেখি তো চুমনে। আর ঘুমটাই নষ্ট করে দিল। সুপ্রিম কোর্টে বিরাট ধাক্কা, 2016-র এসএসসি পুরো প্যানেল বাতিল করল। চাকরি চলে গেছে। এলা মুই কি করিম? তোক বলে চাকরি নাগে, চাকরি নাগে। 1 বিঘা জমি বেচিয়া চাকরিটা নিয়ে দিলাম। আর কয়টা দিন চাকরি করলু, তাতে তো চাকরিটা চলি গেল। আর চাকরি নে যেলে টাকা পাসি, ওইলে তো উড়িয়ে শেষ করে দিছি। এলা বলে চাকরি নে টাকা গেলে সুদি আসলে দিয়ে নাকি। এলা ফির তুই কোন ঘর থাকি চাকরি নে টাকা দিব এলা? কোন থাকি আর দিব? দেওয়ার যখন লাগবে কি, তাই মোর ভাগে জমি বেচিয়া দেওয়ার লাগি। ওটা আর তুই কোন কথা কইস? কি করে? বাবার না 2 বিঘা জমি, তার মধ্যে 1 বিঘা বেচে তোক চাকরিটা নিয়ে দিল। আরো তুই জমির ভাগ চাইস? তোর জমির ভাগ খালি কি বাড়ে কে? তুই হলে জমি টমি বেচে দিস না। তোর চাকরি গেছে, তুই কোটে টাকা পাস, তুই দেখ। হইছে রে ভাই, মুই হইলে মোর ব্যবস্থা মুই করে নিম এলাই। তোমার হইলে তোর। তোকে কওয়া দচুং, জমি যাতে আর বেচা না হয়। তোমার অতি কি করো রে, মুই হইলে নাই। এ দা। মোক কালি থাকি না কাজত নিয়ে গেছিলি? আরে কিসে না তুই মাস্টার মাসিটা আর ওই মাটি কাটা কাজ করিস। তোর স্কুল যাওয়ার নাকি? আরে দা, ওটা নমায় রে, মোর চাকরিটা চলি গেছে, কালি খবর দেখিনি। তাই আজি এলা মুই কি করি খাই? তাই মুই এলা কাজ খুঁজি করছি, তোর ওটা যদি লোক নাগে, তাই মুই কালি থাকি আসিনি। আরে লোক তো লাগিল, লোকও ফির একটা শর্ট আছে, তুই ফির পাবু? আরে পাইম রে পাইম, মুই সব কাজে পাইম নে তো। কি করে? কি গরম কর। এই দাঁড়া, সাবলিখান ভর্তি করম। কি করে?